안녕하십니까. 예보가 알고 싶다 유닉스입니다. 이번 시간에는 주말 날씨 전망, 그 중에서 기온과 강수에 대한 전망에 대해서 말씀드리도록 하겠습니다. 먼저 기압계 흐름을 살펴보도록 하겠는데요. 보시는 영상은 수증기 영상과 비슷한 고도대의 500헥토파스칼 1기도가 되겠습니다. 수증기 영상에서 보시면 우리나라는 대부분 건조 영역에 놓여 있고 그 몽골 북서쪽으로 해서 수빈력이 나타나고 있는데, 기압계를 보시면 연해지 북쪽에 저기압, 그 다음에 바이카로 북서쪽으로 해서 기압 능이 자리 잡고 있는 그런 상태고, 그리고 그 모레 좀 영향을 줄 것으로 예상되는 몽골 북서쪽에 이제 저기압이 좀 위치를 하고 있는데, 우리나라 북쪽으로는 기압계 흐름이 매우 느린 상태를 보이지만, 우리나라 부근으로 해서 중위도 부근으로 해서는 등압선이 거의 이제 동서로 나란한 형태를 나타내고 있어서 하루에 1500에서 한 1800km의 속도로 좀 빠르게 진행을 하고 있습니다. 따라서 지금 요 몽골 북서쪽에 보이는 이 기압골이 모레 밤 정도에는 서해 북부해상까지 좀 도달을 하면서 영향을 줄 것으로 이렇게 예상이 되고 있습니다. 이 그림상으로 상층의 흐름상으로 이제 기온 경향까지 이제 살펴보도록 하면, 한기의 남하 피크는 지금 현 시점이 될 것으로 보이고, 그 이후부터는 점차 이 한기 큰 덩어리가 서서히 동쪽으로 빠져나가고 서쪽에서 기온이 이제 약간 이제 높아지는 그런 공기가 좀 유입될 것으로 보여지기 때문에 내일 이후 이 시간 이후부터는 기온이 점차 상승 추세. 다만 내일 아침에는 하층 고기압이 형성이 되면서 복사냉각으로 오늘보다는 한 2도가량 낮게 형성되면서 서울에는 영하 5도, 그리고 그 밖에 내륙에서도 영하 10도 이하를 나타내는 지역이 이제 많을 것으로 이렇게 보이지만, 낮부터는 뭐 평년 수준의 기온을 좀 회복을 하면서 일요일까지 조금 포근한 기온 분포를 보일 것으로 예상이 되고 있습니다. 지상 일기도에서 이렇게 보시면 우리나라 북서쪽으로부터 수증기 영역에서 이제 건조한 영역이 우리나라 쪽으로 이제 접근을 하기 때문에 그 대기 하층 지상 부근에서는 이렇게 이제 고기압이 형성되면서 좀 영향을 주고 있는데, 서서히 남동진하면서 내일 모레까지 좀 영향을 줄 것으로 이렇게 보여지고 있습니다. 3시간 예보, 동네 예보상의 그 강수 예보를 보시면, 일단 우리나라 쪽에서는 내일 그 강수 예보가 없고 북한 지방에 내일 새벽부터 그 오후 사이에 지금 강수를 좀 예상을 하고 있고, 그 다음에 서울, 경기, 강원 영서 쪽으로 해서 내일 오후에 좀 빗방울이 좀 예보돼 있는 그런 상황이고, 그 모레 후반 쪽에 뭐 북한 지역부터 강수가 시작돼서 밤 21시에서 24시 사이에는 경기 북부나 강원 북부 쪽에 지금 강수를 좀 예상을 하고 있는데, 이 강수 원인에 대해서 좀 살펴보도록 하겠습니다. 먼저 내일 빗방울과 관련해서는 우리나라 북서쪽에 이제 고기압이 중심이 그 남부지방 쪽으로 좀 이동을 하고, 북쪽에 이제 고압대가 유지되는 상태에서 그 사이에서 약하게 기압골이 형성이 되게 됩니다. 그에 따라서 이 중부지방은 고기압 가장자리를 따라서 남서풍이 좀 유입되면서 서해상으로부터 수증기를 머금고 비교적 따뜻한 남서쪽에서 이제 기류를 끌고 오기 때문에 주로 이제 하층 운대에 구름대가 형성이 될 것으로 보여지고, 일단 상층 흐름도 같이 보시게 되면 상층에서는 거의 이제 지원이 약하다고 볼 수 있습니다. 그리고 뚜렷한 골도 보이지 않고 뒤쪽에 이제 한기가 뒷받침이 되지 않는 그런 상황에서 상층의 지원은 매우 약한 그런 상태를 나타내고 있어서, 일단 내일 그 오후에 뭐 중부지방 쪽으로는 구름대 발달이 좀 약하기 때문에 일단 빗방울 정도로만 좀 예보가 나가 있는 상태가 되겠습니다. 일요일 밤 같은 경우는 그 토요일과는 좀 이제 다른 양상을 보이는데요. 일단 지상에서 보시면 그 우리나라 서해 북부해상 쪽에 이제 저기압이 찍힐 정도로 좀 발달해 있는 상태고, 이때 한랭전선, 온난전선 형태로 해서 우리나라는 주로 이제 한랭전선이 통과하면서 강수가 있을 것으로 이렇게 예상이 되고 있습니다. 500헥토파스칼에서 그 내일과 토요일과 좀 비교를 해보면, 기압골이 이제 뚜렷하게 잡혀 있고 북쪽으로부터 그 후면으로 이제 한기가 이제 뒷받침이 되고 있기 때문에 일단 상층에서 지원을 통해 하층 기압계를 발달시킬 수 있는 충분한 조건이 돼서 지금 한랭전선, 온난전선 형태로 해서 지상에 이렇게 좀 그려지고 있는데요. 이런 형태로 해서 지금 내일 밤에
경기 북부나 강원 북부를 시작으로 해서 모레 아침이나 새벽이나 아침까지 주로 이제 중부지방을 중심으로 영향을 줄 것으로 이렇게 예상이 되고요. 이때 뭐 강수 형태는 뭐 서울은 한 1도 내외 좀 예상되기 때문에 1도에서 2도 그렇기 때문에 이제 비나 진눈깨비 형태가 될 것으로 이렇게 예상이 되지만은 그밖에 내륙 기온이 낮은 내륙 쪽으로 해서는 눈의 형태로 내리면서 일부 지역에서는 눈이 쌓이는 곳이 있을 것으로 이렇게 예상이 되고 있습니다. 이것으로 주말 날씨 전망을 마치도록 하겠습니다. 이번 주말에는 내일 아침 기온을 제하고 이후부터는 계속해서 기온이 오르면서 평년과 비슷하거나 높은 기온 분포가 예상되고 특별한 비 소식도 없기 때문에 야외 활동에는 큰 지장이 없을 것으로 예상됩니다. 즐거운 주말 보내시기 바랍니다. 감사합니다.